స్టార్ట్ చేయన్న. నా పేరు రామకృష్ణ, జిల్లా జనగాం, మండలం నల్మేట, వెల్లండ విలేజ్. నేను ఇంతకుముందు స్కేల్ వాడినా, ఇప్పుడు స్కేల్ వేసి తీసుకున్నా. ఇప్పుడు స్కేల్ వేస్తే బాగుంది. స్కేల్ ఉంటే డ్రైవర్కి ఇబ్బంది, ఊకే దిగడం ఎక్కడం వల్ల చాలా ఇబ్బంది ఉన్నది. ఇప్పుడు స్కేల్ వేస్తే బాగుంది. అందరు 20 తీసుకుంటున్నారు చాలామంది. 12,000 కట్టలు కట్టిన పోయిన సీజన్లో. ఓకే అన్న. ఓకే.